여기서 키친핏 냉장고, 풀 빌트인 냉장고 막 헷갈리실 텐데 제가 간단하게 설명드릴게요. 키친핏 냉장고는 세미 빌트인 냉장고라고 합니다. 냉장고를 딱 빌트인을 했을 때 앞에 냉장고 문짝이 보인다. 걔는 세미 빌트인 냉장고다. 이 제품 같은 경우는 지금 안에 냉장고가 들어있는지조차도 티가 나지 않죠. 이렇게 완전히 빌트인이 돼서 그 앞에 가구로서 마감이 되는 제품을 풀 빌트인 냉장고라고 합니다.